근데 그런 거 알지? 혀 피어싱한 상태에서 를 하면은 굉장히 잘 반갑자. 아 그래 반갑고 이러네. 섹시 신인. 섹시가 아니라 섹시 같은데. 신드라 그게 누구야? 우리 인간 될 거잖아. 짠짠짠짠. 신발도 봐. 짱 예쁘지? 밟히기 딱 좋다고? 밟아줄까? 아이 변태들 진짜. 하지마, 밟아주지 않을 거야. 지금 포상을 다 줘버리면 보여줄 게 없잖아. 슝. 나는 루시 아카데미 특별관리반 3학년 음료학과를 다니고 있는 킬슈 아주라고 한다. 뭐 배우는 거냐고? 섹시 서큐버스니까 이 섹시를 좀 더 갈고 닦기 위해서 갔는데도 그 정도구나? 이러네. 진짜 어이없다. 내가 제일 언니다? 43세셔. 너 나와. 너 나와. MBTI는 INTP. 혈액형은 인형이랄까? 마기역으로 자기소개 해달라고? 인간들은 못 들어. 쉬는 날에 하는 거 그림도 그려. 이렇게 그림을 잘 그린다. 가슴사진 구경. 아카데미생들 다들 굉장한 맘마통들을 자기는 없다고 구경해야 돼. 나와. 누구야? 나와. 스토킹. 특히 시즈가 아주 스토킹할 맛이다. 맛있어. 특히 이상한 소리를 많이 낸다. 헛소리 많이 한다. 어쩔 수 없으니까. 돌빵빵 해줘? 근데 그런 거 알지? 혀 피어싱한 상태에서 를 하면은 굉장히 무슨 느낌일까 하는 그런 아니야.